한 사람? 부족한 아들이었지만 저는 부모님 덕분에 너무나 행복하고 감사한 인생을 살았다 통화는 안 할 것 같고 생각나는 사람들한테 한마디씩 적을 것 같아요 첫째한테 고마웠다라고 덕분에 열심히 살았다고 말하고 싶어요 많이 부족하고 모자란 저였는데 사랑 많이 해주시고 아껴주셔서 진짜 너무 감사드립니다 환생은 안 믿지만 다음 세상에 다시 만나자 꼭 만나고 싶다 담배 착잡혀라 너도 곧 금방 나 따라온다 진심으로 제가 좋아하는 사람들이기 때문에 사랑한다고만 말하고 싶어요 내가 잘 살아온 건 당신 덕분이라고 말하고 싶어요 고맙다 그냥 아버지 손을 잡고 산책을 좀 하고 싶어요 육진과 육진으로 그냥 그냥 만들어보고 싶어 맛있는 거 먹자고 맛있는 거 먹자고 맛있는 거 먹자고 제가 연기하는 모습을 보여주고 싶어요 밖에 있는 포장마차 있잖아요 그런 데서 그냥 소주나 한 잔 하고 싶습니다 할머니가 해주시는 손수 음식을 먹고 싶어요 여행을 좀 같이 하고 싶어요 여행을 좀 같이 하고 싶어요 제가 요리를 전혀 할 줄 모르는데 제가 요리를 전혀 할 줄 모르는데 저기요 저희도 안 하고 싶어요 제가 요리를 전혀 할 줄 모르고 싶어요 여기서는 언제쯤 하면 저희도 안 하고 싶어요 저희도 안 하고 싶어요